สวัสดีจ้า มื้อนี้สาวนึงชวนพี่น้องกินน้ำพริกปลากระป๋อง หมูทอด ผักหอม มีชะอม หอมแขก มะเขือ แตงกวา บวบลาย ดอกข่า ยอดกระถิน กินกับข้าวเหนียวฮ้อนๆ จ้า เต็มถาดเลย ผักหลายๆ เมนูน้ำพริกเนาะ ต้องผักหลายๆ จั่งแซ่บ มาจ้า ลุยกันเลย คึดอยากน้ำพริกปลากระป๋อง แซ่บๆ นำกันจ้า ลูกโดดนำ หมูทอดฉ่ำๆ เลยจ้ะ ชะอมลวก ปลากระป๋องสองป๋องได้อย่างหลาย หมากแข้งอ่อน กินกับผักเปล่าๆ ก็แซ่บ คุยคำใหญ่ๆ เด้อจ้ะ เมนูเจริญอาหาร ยังบ่เคยลองเฮ็ดกิน ลองเฮ็ดกินเบิ่งจ้ะ น้ำพริกปลากระป๋องเฮ็ดง่ายๆ เอาหอมแดงกระเทียมบักพริกไปคั่วให้สุกหอม มาตำแล้วก็ตำใส่ปลากระป๋อง สาวเลยปรุงรสแค่น้ำปลากับผงชูรสสองอย่างแซ่บแล้วจ้ะ ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า